สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะลงของรัฐบาลไทยค่ะ เป็นแนวทางของรัฐบาลไทยค่ะ เห็นอยู่นี่ก็จะเป็นประวัติของมาดามคำนวณ แล้วก็ซองสุวรรณ รัฐบาลไทย วันที่ 2 ที่ผ่านมาเนาะค่ะ สองเซียนดังค่ะพี่น้อง ประวัติของเพิ่นเจ๊ตาให้เบิ่ง วันที่ 2 เนาะค่ะ ดารามาดาม คนสวยรวยน้ำใจเนาะค่ะ เพิ่นก็เข้าไป อันนี้เจ๊ตาเฮ็ดผิดพี่น้อง ขออภัยหลายๆ ค่ะ เจ๊ตาไปเขียนผิด ใส่ 2 ไป ว่าถืกพะนะ ลบแล้วเนาะ บ่งามตาจักหน่อย ขออภัยหลายๆ เด้อค่ะ วิ่งของมาดามคำนวณค่ะ เพิ่นเข้าไป 1 เนาะ 16 ล่าง เต็มๆ ตรงๆ เนาะค่ะ ของคนสวยรวยน้ำใจ วันที่ 2 ที่ผ่านมาเนาะค่ะ ประวัติรัฐบาลไทย ของซองสุวรรณ วิ่งรูดเข้าไป 6 เนาะค่ะ เข้าไป 6 ตัวหนึ่ง แล้วเพิ่นล่างออก 16 เพิ่นเข้าไป 61 เนาะค่ะ เป็นตัวกลับ สามตัว 706 ล่าง 16 รัฐบาลไทยวันที่ 2 ที่ผ่านมาเด้อค่ะ เอฟซี พี่น้องทุกคน รัฐบาลไทยมันโดนเนาะพี่น้อง มันหลายวันเนาะ 2 อาทิตย์กว่าเฮาจะได้มาเจรจากัน แนวทางของรัฐบาลไทยมันโดนเนาะ หลายวันเนาะค่ะ ให้เบิ่งประวัติแล้ว มาเบิ่งค่ะ ของมาดามคำนวณก่อนเนาะ แนวทางใหม่ของเพิ่น ให้ดูมาดามคำนวณก่อน มันอยากให้เบิ่งประวัติสองเซียนดังใส่กันก่อนเนาะ มาค่ะ มาตาม มาดามคำนวณ เบิ่งใส่กัน วันที่ 17 ที่จะถึงนี้เนาะค่ะ วันที่ 17 มาตามกันต่อรัฐบาลไทย มีเวลาหลายวันเนาะค่ะ หยิบจับลอตเตอรี่กันไว้ เอฟซีมาดามคำนวณ คนสวยรวยน้ำใจ เตรียมแคปหน้าจอไว้ค่ะ แคปหน้าจอ มาดามคำนวณวิ่งรูด 0 กับ 5 ค่ะ สองตัวหกหาง 05 04 09 56 53 54 ค่ะ สามตัวสามหาง 5954 904 605 วิ่งรูดมาดามคำนวณค่ะ 0 กับ 5 เด่นเท่ากัน สองตัวนี่เน้นสามหางค่ะ เพิ่นเน้นให้ 05 กับ 04 แล้วก็ 54 เนาะค่ะ มาดามคำนวณ คนสวยรวยน้ำใจ กราบขอบบุญขอบคุณมาดามหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาดามคำนวณ คนสวยรวยน้ำใจ เอฟซีไปต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ มาไปต่อ เป็นของซองสุวรรณเนาะค่ะ ให้เบิ่งประวัติไปแล้ว ซองสุวรรณ เอามาเฮียงใส่กันกับมาดามคำนวณเนาะค่ะ สองเซียนดัง เพิ่นก็เข้าไปวันที่ 2 รัฐบาลไทยเนาะค่ะ ของไทยคลิปนี้ 4 โมงครึ่ง รัฐบาลไทยออกวันที่ 17 เนาะ หลายมื้ออยู่ เจ๊ตาลงให้ก่อนค่ะ ซองสุวรรณค่ะ เอฟซีซองสุวรรณ ไปจะตามต่อกับเพิ่นแคปหน้าจอเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ พิจารณากันเอา เป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุด รัฐบาลไทยซองสุวรรณค่ะ วันที่ 17 ที่จะถึงนี้ เฮาก็มาตามกันใหม่ ใครจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ วิ่งรูดของซองสุวรรณ 3 กับ 5 ค่ะ สองตัวสามหาง 31 32 37 50 53 56 สามตัวค่ะ 203 850 653 วิ่งรูด วิ่งรูดค่ะ เด่น 3 รอง 5 สามหางค่ะ สามหาง เพิ่นเน้นให้สองตัวเนาะ 31 50 53 สามตัวค่ะ 850 แคปหน้าจอเข้าไป จะไปต่อกับซองสุวรรณเนาะค่ะ รัฐบาลไทยวันที่ 17 เนาะ วันที่ 17 รัฐบาลไทยออก เอาไปต่อค่ะ ไปต่อ คลิปนี้จะมีอยู่ห้าเซียนดังเด้อค่ะ มาดามคำนวณ ซองสุวรรณ เลขมีที่มา เลขลับนางฟ้า ช.เชษฐ์ชัยค่ะ กราบขอบบุญขอบคุณทั้งห้าเซียนเนาะค่ะ เอฟซี เตรียมมาลุ้นกันต่อกันใหม่กับเลขมีที่มาเนาะค่ะ วันที่ 2 ที่ผ่านมา รัฐบาลไทยออกสามตัวบน 706 ค่ะ 16 ที่ผ่านมาวันที่ 2 หลุดเนาะค่ะ วิ่งรูด สองตัว สองตัว สามตัว ไม่เป็นไร เจ๊ตาเป็นกำลังใจให้ค่ะ หลุดแล้วหลุดเลย เลขมีที่มาวันที่ 17 ค่ะ ลุ้นใหม่ไปต่อ วันที่ 17 มกราคมเนาะค่ะ ไปใหม่ เลขมีที่มาวิ่งรูดเพิ่นให้มา 0 กับ 9 ค่ะ สองตัวหกหาง 03 04 05 90 96 98 สามตัวค่ะ 503 504 490 วิ่งเด่น 0 กับ 9 ค่ะ เด่น 0 กับ 9 สี่หางค่ะ สองตัวเพิ่นเน้นให้สี่หางเนาะ มีหกหาง เน้นสี่หาง 03 04 05 90 ค่ะ สามตัวเน้นทั้งสามหาง 503 504 409 ค่ะ เลขมีที่มารัฐบาลไทย แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น รัฐบาลไทยเนาะค่ะ ไปต่อค่ะ ช.เชษฐ์ชัย ช.เชษฐ์ชัยเป็นจังใดน้อ วันที่ 2 ที่ผ่านมา เอฟซี กราบขอโทษขออภัยแทน ช.เชษฐ์ชัยเนาะค่ะ แนวทางเพิ่นบ่เดินบ่เข้า ขออภัยแทนเพิ่นค่ะ เลขมีว่าซั่น ช.เชษฐ์ชัยค่ะ 706 สามตัวบน 16 รัฐบาลไทยวันที่ 2 ที่ผ่านมาเนาะค่ะ วิ่งรูดสองตัว สามตัว หลุดไป ขอโทษขออภัยแทนเพิ่นค่ะ ช.เชษฐ์ชัย ใครจะตามต่อเตรียมแคปหน้าจอวันที่ 17 หลายมื้ออยู่ค่ะ เจ๊ตาลงให้ก่อน รัฐบาลไทยลงไปเรื่อยๆ เนาะค่ะ พิจารณาซ่อมเอา แคปหน้าจอไว้แล้วก็ไปพิจารณาลอตเตอรี่เนาะค่ะ พี่น้อง รัฐบาลไทย ช.เชษฐ์ชัยค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 6 สองตัวหกหางค่ะ 40 42 45 60 63 64 สามตัว 540 560 563 แคปหน้าจอค่ะ ใครจะไปต่อ เอฟซี ช.เชษฐ์ชัยเนาะค่ะ วิ่งรูด วิ่งเด่น 4 กับ 6 เท่ากัน วงกลมให้เท่ากัน สองตัวสามหางค่ะ เพิ่นเน้นให้ 40 กับ 60 63 ค่ะ สามตัวเน้นสองหาง 560 563 ช.เชษฐ์ชัย รัฐบาลไทย วันที่ 17 ที่จะถึงนี้เนาะค่ะ ที่จะถึงนี้ รัฐบาลไทย วันที่ 17 เดือน 1 69 เนาะค่ะ ไปต่อไปลุ้นกัน ชอบก็จัด ขัดก็ผ่าน ธรรมดาของแนวทางเนาะพี่น้อง คลิปนี้ของรัฐบาลไทยเด้อค่ะ อ้าว มาต่อเลขลับนางฟ้าค่ะ ต่อด้วยเลขลับนางฟ้า เลขลับนางฟ้า วันที่ 2 ที่ผ่านมาค่ะ 706 สามตัวบน 16 ล่าง เพิ่นวิ่งเข้าไปหกตัวหนึ่งอยู่เนาะพี่น้อง หกทั้งบนทั้งล่างเนาะ ของเลขลับนางฟ้า สองตัวหลุดไป ขอโทษขออภัยแทนเลขลับนางฟ้าค่ะ เอฟซี ผู้เพิ่นติดตามเลขลับนางฟ้าเนาะค่ะ หลุดไปก็มาไปใหม่ไปต่อวันที่ 17 ค่ะ ที่จะถึงนี้เนาะ รัฐบาลไทยไปใหม่ลุ้นใหม่ค่ะ เลขลับนางฟ้าวิ่งเพิ่นให้มา 8 กับ 0 สองตัวหกหางค่ะ 80 85 89 05 07 09 สามตัวสามหาง 680 105 105 105 ว่าซั่นพี่น้อง สามตัวสามหางค่ะ เลขลับนางฟ้า 680 105 107 วิ่งเพิ่นเด่น 8 กับ 0 เท่ากันค่ะ สองตัวเน้นสามหาง 80 05 09 ค่ะ สามตัวเน้นหางเดียว 105 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับนางฟ้า กราบขอบบุญขอบคุณหลายๆ ค่ะ เลขลับนางฟ้า ที่ให้แนวทางมาวางทางช่องเนาะค่ะ แล้วก็เอฟซีทุกท่านเนาะ กราบขอบบุญขอบคุณที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวยค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาให้กำลังแรงใจเจ๊ตา คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ